안녕하세요. 좋은 데 찾기 안팀장입니다. 지하철을 도보로 이용할 수 있고 학군 포함 인프라도 잘 갖춰져 있으면서 두세 대 이상 함께 생활하실 수 있는 넓은 집을 찾으셨나요? 그러시다면 김포시에 위치한 단독주택을 한번 염두에 보시는 건 어떨까요? 각기 다른 개성의 주택이 모여있는 한적한 단독주택 단지에 유독 눈에 들어오는 영상세대는 대지 약 119평, 연면적 78.5평, 총 2층 철근 콘크리트 건물인데요. 외벽은 우아한 분위기를 내는 라임스톤을 메인으로 중후한 분위기의 대리석을 적절히 배치해 마감했고요. 도시가스와 오페스 직관, 상하수도를 사용하면서 전기통신, 지중화까지 기반시설은 완벽합니다. 1층에 방이 있고 2층에는 보조주방을 갖춘 가족실과 방을 총 5개까지 활용할 수 있어 어르신과 함께 생활하시거나 3대가 거주하시기도 충분한 집입니다. 이 집의 가장 큰 특징은 타인의 시선에 구애받지 않아도 되는 사생활 보호형 마당과 집안 곳곳에 창을 배치해 개방감이 극대화되어 마치 휴양지에 온 듯한 느낌이었습니다. 규모에 맞게 공간 곳곳도 여유로웠고요. 천연 대리석과 아메리칸 스탠다드 욕실 도기, 한샘 유로 700 주방 등 내부 역시 만족스러웠습니다. 오늘 현장의 위치는 김포시 장기동이고요. 공원으로 둘러싸인 단지는 자연 환경을 누리시면서 단지 앞쪽으로는 대단지 아파트가 위치해 인프라도 아주 잘 갖춰져 있는데요. 김포 골드라인 장기역까지 약 820m 거리로 도보 이용 가능하시고요. 큰 길을 건너야 하지만 장기 초등학교까지도 730m 거리입니다. 김포 한강 신도시 내에 위치했기 때문에 정말 깨끗하고 쾌적한 환경을 자랑합니다. 김포시 장기동에 위치한 단독주택의 분양가와 자세한 인프라 등의 상세 정보는 더보기에 담아드리고 있으니 참고해 주시고요. 그럼 실내 영상 시작하겠습니다.